美国总统 Trump 昨去佛州新起的库希恶魔岛移民拘留中心视察，这座一年要开4亿5千万美金营运的新设施，是起伫咧蓝马地正中四周边拢是泉甲库希。Trump 是望讲，这未来会当起更较侪上款的拘留中心，讲这移民除了互赶出境，是无可能会当离开遮的。不过，因为这个地点佫牵涉到国家公园保留区，也佫有原住民的保留地，所以讲已经有环保团体提过。美国国土安全部甲佛州州政府用短短8天的时间，就伫佛州大蓝马地贵起机场跑道，以步平甲拖车组一个库希恶魔岛移民拘留中心。这个新设施一年营运的成本是4亿5千万美金，会专门用来监禁美国移民甲海关执法局 ICE 掠的无证移民。头一批启用的5000个床位，就敢若占总容量的一半。川普初一出发前往佛州，伫白宫蓝草坪受访的时，看起来兴气气，讲若是有人想要逃走，就要先过蛇甲库希这关。You know, snakes are fast, but alligators are. We're going to teach them how to run away from an alligator. Okay, if they escape prison, how to run away. Don't run in a straight line. Run like this, and you know what? Your chances go up about 1%. Okay, not a good thing. 库希恶魔岛伫国家保护区的湿地内底，倚近大蓝马地国家公园，是佛州出名的库希生态地，估计数量有20万只。普通的成年库希有4.6公尺长。川普伫视察了后的记者会表示，唯一离开的办法就是赶出境。佢讲希望看到未来有更较侪共款的拘留中心出现。Very soon, this facility will house some of the most menacing migrants, some of the most vicious people on the planet. We're surrounded by miles of treacherous swampland, and the only way out is really deportation. 为着宣传这个新设施，美国官员伫社群媒体发布，伫移民局执法人员无爱库希图片。佛州的共和党是卖库希主题的衫裤，也个有美女的干那套，互人批评讲真无人道。前往库希恶魔岛的主要车道，当港组织大地的民众，也向奥斯维辛蓝马地讲无爱，收分灭法单伟大等等的标语示威抗议。Concentration camps are wrong. It's wrong to imprison people without giving them due process. And it's in the Fifth Amendment, it's in the 14th Amendment, it's a right that every person on the planet has, along with the freedom of speech. 库希恶魔岛拘留中心的地点，也是国家公园保护区，也有印第安原住民文化保留地。已经有2个环保团体，因为安尼对联邦甲州政府提起诉讼，讲因无依法进行环评，也无问大众的意见。公司新闻王慧文编译。